นี่ก็คือเป็นภาพเหตุการณ์กำลังพากันไปเที่ยวถ้ำผาม่วงกันมื้อนี้ ไปกับทีมงานผู้ใหญ่จรวดเด้ บรรดาตานผู้ข้าปาทางเขาพาชมก็ได้มานะเขาเจ้าได้มื้อนี้ นี่คือบริเวณทางไปถ้ำผาม่วง ภูบ้านนาตาล ต่อจะต่อไปภูเขาบ้านหนองคอง กกโดกกปลาซิวได้ นี่ เพิ่นไปบริเวณถ้ำผาม่วงมื้อนี้ ทีมงานของนาตาลนะ เขาเจ้าไปทำบุญอะไรก็บ่ฮู้ แต่เขาเจ้าชวนไปแล้วไปเด้ ตอนนี้กำลังไป กำลังไปถ้ำผาม่วง ภูบ้านนาตาลพี่น้อง เส้นทางก็จะวิบากอยู่ในทาง คือว่าฮอดสถานที่แล้วเบิ่งนี่ บ่ได้สิย่างตามเบิ่ง ย่างไปได้บาดนี้ฮอดอีก คาดว่าสิย่างขึ้นภูพุ้นเด้เบิ่งเนี่ย นี่แหละคือที่จอดรถที่ย่างขึ้นไปถ้ำผาม่วงแหละ ไกลพอสมควรเด้ นี่ย่างไปก็บ่ได้ไกลได้ มื้อนี้มากับทีมงานนาตาลได้ นี่คือสวนยางไทบ้าน ไทบ้านหนองคอง ตาเบิ่งสวนยางอันนี้ อันนี้สิพากันย่างได้บัดนี้ มาฮอดนี่แล้วก็สวนมันข้างนี่ สวนมันเขาเจ้าได้ ไทบ้านหนองคองพุ้นแหละ อันนี้ที่พาเดินย่างแล้ว ทีมงานของผู้ใหญ่จรวดได้มื้อนี้ พาทีมงานไปถ้ำผาม่วงบ้านนาตาลมื้อนี้ แต่ว่า